세월호 참사 직후 태어나서 처음으로 그랜드 센트럴역에서 1인 시위를 하며 곧 진실이 밝혀지겠지 했는데 벌써 2000일이 되어갑니다. 함께 기억하고 행동해주신 여러분 진심으로 고맙습니다. 세월호 참사의 진실 규명은 대한민국의 역사를 새롭게 쓰는 시작이며 완성임을 잊지 마시고 끝까지 끝까지 함께해 주십시오. 고맙습니다. 어둠은 빛을 이길 수 없다. 거짓은 참을 이길 수 없다. 진실은 침몰하지 않는다. 우리는 포기하지 않는다. 가만 가만 가만히 거기 있으라. 가만 가만 가만히 거기 있으라. 네, 그 말씀 그대로 가만히 있을게요. 그 말을 믿으래요. 창밖엔 하늘이 기운해요. 꼼짝도 하지 않고 시키는 대로 할게요. 이럴 때일수록 침착하게 다들 정해진 룰을 따라야 해요. 조금씩 기울어가는 선체 안에서 우리 밑으로 깨서체 우리들이 한 번도 바른 선택임을 한치도 의심 안 했었네. 모든 것이 창문으로 굴러가도 바닥은 바닷물이 흘러와도 친구들의 비명이 들려와도 맹골인 음성에 휩쓸려가도 왜 우리들은 내버려도 날 왜 기다리란 말을 했어. 날 왜 선체 안으로 몰아넣어 나의 왜 우리 그대들의 말을 믿어. 나의 룰은 전부 틀려서 우리 목소리는 세월에 묻혀서 믿었던 그들 모두 다 속여서 이제라도 막아보는 걸 다 못했어. 2000일을 추모하며 세월호를 기억하는 세계적 사람들이 모였습니다. 노수역 광장이고요. 세월호 태어나다. 헌터에서 함께 기억합니다. 전면 재수사 촉구한다. 세월호 참사 2001 이는 잊지 않았습니다. 세월호 전면 재수사를 촉구합니다. 잊지 않겠습니다. 세월호 참사 전면 재수사 끝까지 함께 하겠습니다. 2000일이 지나도 2만일이 지나도 진실은 밝혀져야 합니다. 세월호 참사 전면 재수사하라. 안녕하세요. 워싱턴 DC입니다. 오늘이 세월호가 바닷속에 가라앉은 지 2000일이 되는 날입니다. 잊지 않겠습니다. 진상규명 그날까지 꼭 함께 행동하겠습니다. 세월호 참사 2000일이 지났습니다. 진상규명의 길은 멀고도 험난하지만 캐롤라이나에 있는 저희들 끝까지 함께 하겠습니다. 세월호 참사 2000일에 해외 동포들이 바라는 소원. 세월호 참사를 조국 장관 가족에게 했던 것처럼 촘촘하게 그리고 꼼꼼하게 전면 재수사하기를 촉구합니다. 우리는 2000일 전 세월호 참사를 결코 잊지 않을 것이며 304명의 희생자를 기억할 것이고 가족협의회 4.16 연대와 함께 진상규명과 책임자 처벌이 이루어지는 그날까지 함께 하겠습니다. 해외 덕후 일동. 세월호 참사 전면 재수사. We want the truth of 세월호. 세월호 참사 2000일 잊지 않겠습니다. 세월호 사건을 잊지 않겠다는 마음 부디 잘 추스르시고 앞으로 이제 안전한 사회가 되길 바랍니다. 그럼 최선을 밴쿠버에서도 다하겠습니다. 진실은 침몰하지 않는다.